ปาดติโท เพลงใหม่น้องธิดาลาว ขออนุญาตสู้ มุ่งหน้าสู่ 50,000 วิว ถือว่าเป็นปรากฏการณ์อันใหม่ที่ห่างหายไปดน พ่อภูศรีวิไลจะได้เสียหมูกระทะ หรือว่าซิ้นดาดให้น้องธิดาลาวแน่นอน ถ้าฮอด 9 โมงนี้มันทะลุ 50,000 วิว สบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกันเช้านี้ก็ฮีบตื่นมาแต่เช้า เพื่อว่าอยากจะไปเบิ่งข่าวคราว เรื่องราวการแสดงแสดงคอนเสิร์ตมื้อคืนนี้อยู่ที่เกาะกลางแม่น้ำของ ซึ่งเป็นเกาะน้อยๆ ท่านผู้ชม FC แฟนคลับ แต่ว่าสัญญาณเน็ตบ่ดี ทางบ้านศรีวิไลก็ยังบ่ทันเคลื่อนไหวคลิปมาให้พวกเฮาเห็นเทื่อ จะเห็นก็แต่คลิปสั้นๆ หรือเป็นรูปภาพที่ทางครอบครัวศรีวิไลออกมาโพสต์เคลื่อนไหว เฮ็ดให้เฮาเห็นแล้ว แต่ว่ามันมีอีกประเด็นตัวหนึ่ง อีกเรื่องราวตัวหนึ่ง ซึ่งกำลังฮิต กำลังโด่ง กำลังดังอยู่ในสื่อสังคมโซเชียล โดยเฉพาะแวดวงการเพลงเนาะ ก็คือเพลงใหม่ของน้องธิดาลาวนั่นเอง ทุกคนก็คงจะได้ฮู้แล้วแหละ บางคนมีโทรศัพท์สองหน่วยก็พากันปั่นวิวไปเลยติ๊กๆ พากันกดไลค์กดแชร์ ส่งไปให้ญาติพี่น้อง ส่งไปให้หมู่เพื่อนพรรคพวก บางคนเนาะ บ่มีก็อาศัยเบิ่งนำผู้อื่นแนวนี้ก็มี แต่ว่าพวกเจ้าฮู้บ่ มันเกิดเรื่องราวมหัศจรรย์ขึ้น ที่ผ่านมาคือข้อยบ่ได้ติดตามธิดาลาวขนาดนั้น พวกเจ้าฮู้บ่ ตอนพ่อภูศรีวิไลปล่อยเพลงฮอดฝันข้ามโขงนี่ ข้อยบ่ฮู้ว่าปล่อยเมื่อใด ปล่อยตอนใด ข้อยมาฮู้ตอนเพลงน้องธิดาลาวทะลุล้านไปแล้ว ข้อยจึงฮู้ แล้วข้อยก็เลยบ่ฮู้ว่า เออ ปล่อยคืนหนึ่งยอดวิวได้เท่าใด คนชมหลายปานใด อันนั้นข้อยบ่ฮู้ฮอดฝันข้ามโขง แต่ว่าข้อยมาติดตามจริงจังมันก็คือเพลงนี่แหละ ขออนุญาตสู้ แล้วพวกเจ้าฮู้บ่ ข้อยติดตามตั้งแต่ทุกฝีก้าว ตั้งแต่ปล่อยออกมายังบ่ทันฮอด 1 ชั่วโมงเทื่อ ยอดวิวมันก็ทะลุฮอด 3,000 วิวแล้ว แล้วมื้อนี้น่ะ ตอนนี้ข้อยกำลังเฮ็ดคลิปอยู่ก็คือ 7 โมงเช้า แต่ว่าคาดหมาย 24 ชั่วโมงนั่นก็คือ 9 โมงกว่าแม่นบ่ 9 โมง 20 ปลายหรือ 9 โมง 30 นี่แหละ เป็นคาดหมาย 24 ชั่วโมง 7 8 9 ยังเหลืออีก 2 ชั่วโมงกว่า แล้วยังเหลืออีก 3,000 วิว แต่ข้อยเชื่อว่าน่ะ อยู่ปัจจุบันนี้ ปัจจุบันอยู่หน้าบ้านเนาะ ยอดวิวมันอยู่ที่ 47,000 แต่ข้อยเชื่อว่าอยู่หลังบ้านนะ อยู่หลังบ้าน น่าจะมีบ่ต่ำกว่า 47,500 หรือบ่กะ 48,000 ไปแล้ว เพราะฉะนั้นยังช่วงเวลาที่ 2 ชั่วโมงนี่ 3,000 วิว พวกเจ้าว่ามันเป็นไปได้บ่ เพราะหยังจึงว่าแนวนั้น เพราะว่าพ่อภูเนาะ ได้ลงกันกับน้องธิดาลาวแล้วว่าได้แข่งขันว่าคันถ้ายอดวิว 1 วันนี่น่ะ 24 ชั่วโมงทะลุ 50,000 วิว จะเลี้ยงหมูกระทะ จะเลี้ยงซิ้นดาด จะเลี้ยงเนื้อย่าง คันสิว่าเนาะ ให้น้องธิดาลาว ซึ่งพ่อภูแม่เพิ่งจะต้องได้เสียเงินเลี้ยงลูกสาว แต่คันว่าบ่ฮอด 50,000 ธิดาลาวอด เพราะฉะนั้นไผเป็น FC แฟนคลับของน้องธิดาลาว ไผฮักน้องธิดาลาว ช่วยกันปั่นต่อได้บ่ 2 ชั่วโมงตอนเช้าๆ นี้ จบคลิปนี้ข้อยก็จะไปฮีบปั่น และก็จะไปฮีบเฮ็ดคลิปเรื่องราวที่เขาเจ้าไปแสดงเมื่อวานนี้คือกัน ท่านผู้ชม FC แฟนคลับ เฮามาช่วยกันสร้างประวัติศาสตร์หน้าใหม่นำกัน เพราะเพลงน้องธิดาลาวนอกจากเพลงฮอดฝันข้ามโขงแล้ว ข้อยก็บ่ค่อยเห็นเพลงใดที่ยอดวิวมันจะทะลุทะลวงขนาดนี้ บ่เห็นเลย คันถ้ากรณีว่าเช้ามื้อนี้ 24 ชั่วโมงทะลุ 50,000 เป็นไปได้เนาะ 3 มื้อแสนแตกแน่นอนเนาะ คันว่ามื้อนี้ทะลุ 50,000 แล้ว มื้ออื่นจะทะลุแสนนี่มันก็คือยังยากว่าเป็นไปบ่ได้ เพราะว่ามาเบิ่งแล้ว วิวหลังจากเที่ยงคืนมาก็เริ่มเอื่อย เอื่อย เอื่อย เอื่อยลง ขึ้นช้าแล้ว ขึ้นช้าแล้ว แต่เฮามาเบิ่งว่าแจ้งสว่างขึ้นมา คันกรณีว่าเลย 9 โมงไป ยอดวิวมันเพิ่มกระเตื้องขึ้นคือมื้อวานนี้ตอนเช้า มันก็อาจจะเป็นไปได้ว่า 2 มื้อทะลุแสน แต่คันกรณีว่า 2 มื้อทะลุแสนเป็นไปบ่ได้ แต่ว่าข้อยมีความมั่นใจหน่อยหนึ่งอยู่ 3 มื้อต้องทะลุแสน คัน 3 มื้อทะลุแสนนี่ โห เพลงนี้มีโอกาสจะล้านแตกอยู่ แต่อาจจะใช้เวลาเท่าใดข้อยบ่แน่ใจ เพราะว่าเพลงน้องธิดาลาวนี่มีแต่เพลงเดียวที่ล้านแตก แสนแตกไว แล้วก็เพลงต่อๆ มาก็บ่ค่อยมีเพลงใดนะ สูงสุดก็มีอีกเพลงหนึ่งหว่างกี้ มื้อวานนี่ได้ยินว่าแสนแตกแล้ว เพลงหยังเกาะ ที่ฮ้องนำกัน ร่วมกันกับเอื้อยไอ้เอื้อยปานนะท่านผู้ชมเนาะ เพลงแห่งความหวัง มีเพียงแต่เพลงเดียว ฮอบฝันข้ามโขง และก็เชื่อมมาใส่เพลงนี้ ก็เป็นเพลงหนึ่งที่มาสร้างกระแส และก็เป็นเพลงแห่งความหวัง แต่ FC แฟนคลับของน้องธิดาลาวบอกว่าเนาะ FC แฟนคลับของน้องธิดาลาวบอกว่า ยังมีอีกเพลงหนึ่ง ซึ่งเป็นเพลงแห่งความหวัง ยังบ่ทันปล่อยออกมาเทื่อแม่นบ่ ข้อยจนลืมข่าว จำปาบ่ลืมต้น เอา คือว่าปล่อยออกมาแล้วยังแล้วบ่ ยังเทื่อบ่ จำปาบ่ลืมต้นน่ะ คันว่าจำปาบ่ลืมต้นยังบ่ทันปล่อย ข้อยคิดว่าน่ะ คันปล่อยเพลงนั้นออกมานี่กระแสก็บ่แตกต่างจากเพลงนี้เช่นเดียวกันนะ FC แฟนคลับ เดี๋ยวข้อยจะเข้าไปเบิ่งเรียลไทม์เลยทุกคนเอ้ย หว่างกี้นี่ตอนข้อยเข้าเบิ่งแม่น 40,000 เนาะ ข้อยเข้าไปเบิ่งคือ 47,000 กว่าเนาะ 47,000 กว่า เดี๋ยวสิมาเบิ่งเดี๋ยวนี้เลยว่ามันสิมีเท่าใด ในขณะที่ข้อยเฮ็ดคลิปนี่ประมาณเกือบ 6-7 นาทีนี่ มันจะมีอีกเท่าใด ทุกคนเอ้ย มีบ่น้อ อ้าว ของข้อยเบิ่งมันคือบ่ขึ้นวะทุกคนเอ้ย มีแต่ 3,000 นี่บ่ มันคือบ่อัปเดตให้ข้อยแหน่ทุกคน โอ้ เป็นหยังไอโฟนนี่เบิ่งยอดเห็นอยู่ 47,000 บัดกดเข้าไปเบิ่งเพิ่มเติม กดเข้าไปเบิ่งเพิ่มเติมแล้วบ่อัปเดต โอ้ย จั่งมันมาขี้ร้ายแท้เนาะ อันโทรศัพท์ไอโฟนนี่ท่านผู้ชม สรุปรวมแล้วนี่ใกล้แล้ว ใกล้แล้ว ใกล้สิฮอด 48,000 แล้วท่านผู้ชม ร่วมแฮงร่วมใจกันเด้อ จบคลิปนี้ไปก็พากันกดไลค์กดแชร์ ไปปั่นวิวต่อนี่ ตอนนี้ข้อยก็กำลังปั่นอยู่นี่แหละ ปั่นอยู่นี่ท่านผู้ชมเอ้ยเนาะ ก็หวังว่าทุกคนจะช่วยกันปั่น แล้วก็เห็นคลิปนี้ก็พากันกดไลค์กดแชร์ ป่าวประกาศไปให้ FC แฟนคลับของน้องธิดาลาวทั่วโลก ให้เห็นคลิปนี้แล้วเขาจึงจะฮู้ไปปั่นวิวเนาะ เพลงขออนุญาตสู้ ใกล้จะทะลุ 50,000 24 ชั่วโมงแล้ว สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี